أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والضحى. ދުވާލުގެ އަލިކަން ފެތުރި ހަމަޖެހޭ ވަގުތު ގަންދެއްވަމެ. والليل إذا سجى. އަދި ރޭގަނޑު އަނދިރިކަން ފެތުރި ހިމޭންވާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމެ. ما ودعك ربك وما قلى. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަލޭގެފާނު ދޫކޮށެއް ނުލައްވައެ. އަދި ނުރުހުންވެ ވޮޑިއެއް ނުގަންނަވައެ. وللآخرة خير لك من الأولى. އަދި ކަލޭގެފާނަށްޓަކާ ދުނިޔެއަށްވުރެ އާޚިރަތް ހެޔޮކަން ބޮޑުކަން ކަށަވަރޭ. ولسوف يعطيك ربك فترضى. އަދި ނިކަން ހުރެ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްވާނެކަން ކަށަވަރޭ. ދެން ކަލޭގެފާނު ރުހިވަޑައިގަންނަވާނެތެ. ألم يجدك يتيما فآوى. ކަލޭގެފާނު ޔަތީމަކު ކަމުގަ ވަނިކޮށް، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގެން ނުވޭ ހެއްޔެ؟ ދެން އެކަލާނގެ ކަލޭގެފާނަށް ހިޔާވަހިކަން ދެއްވިއޭ. وجدك ضالا فهدى. އަދި ކަލޭގެފާނު ހައިރާންވެ ވަޑައިގެން ވަނިކޮށް، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގަތެ. ދެން އެކަލާނގެ ކަލޭގެފާނަށް މަގު ދެއްކެވި. ووجدك عائلا فأغنى. އަދި ފަޤީރަކު ކަމުގަ ކަލޭގެފާނު ވާތީ، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގަތެ. ދެން އެކަލާނގެ ކަލޭގެފާނު މުއްސަނދި ކުރެއްވިއޭ. فأما اليتيم فلا تقهر. ދަންނާށެ، ފަހެ ކަލޭގެފާނު ޔަތީމު ކުއްޖާ ނިކަމެތިކޮށް ނުލައްވާށެ. وأما السائل فلا تنهر. އަދި ދަންނާށެ، ފަހެ ކަމަކަށް އެދި އަންނަ މީހާޔަށް ކަލޭގެފާނު ނުރުހުމުގެ ބަސްފުޅެއް ވިދާޅު ނުވާށެ. وأما بنعمة ربك فحدث. އަދި ދަންނާށެ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދެއްވި ނިޢުމަތުގެ ވާހަކައިން ފަހެ ކަލޭގެފާނު ވާހަކަ ދައްކަވާ އުޅުއްވާށެ.